อะนะโมตะนีทุกนามตนเจริญใจสมาจะกวาลก็อัดเรียนความเตะกับตาปะทอมังโมหิเรียจ้าปะทอมังตสาขโมกระเปียงตีวดาจังไรขนมจักรวาจังไรโยដោយជុំវិញសូមអញ្ជើញមកប្រជុំគ្នាក្នុងទីនេះចូលស្ដាប់នៅព្រះសទ្ធម្មជាធម៌នៅសួរនឹងព្រះសទានរបស់ព្រះអនាវរណញ្ញាណជាស្ដេចនៃអ្នកប្រាបាទមកទៅមក តាធជនចំប្រព្រៃគប់បីឲ្យត្រង់ក្រាបស្ដាប់ទេសនាបានស្ដាប់មកឲ្យកើតបញ្ញារងរត់ណាជ្រាំងស្លាក្នុងដួងចិត្តចូលខំស្ដាប់តហើយកុំនិយាយកុំឲ្យរៃមេក្រួយគុំនិតនាំឲ្យពិបាកប្រធាអ្នកនៅចិត្តពីក្តាប់មកសពពិតកាកៅមកបើរយប្រពន្ធហើយចុកដៃជើគួរយើងថយទៅតម្រង់កណ្ដោកុំនិយាយគ្នាលើឆ្លើយឆ្លងអ្នកផងហើយទៅលឿនណាអន្តរាយធំលើប្រយ័ត្នទៅកើតក្នុងជាខាងមុខទៀតជាមនុស្សក៏ក្លក់ខ្វាន់ខ្វាក់គ្មានខ្វងលងឹតលងងទាំងឡាយចូលយើងកោតខ្លាចតរៀងទៅកុំឲ្យមកទៅដល់អ្នកក្តាប់បាយឲ្យកែនក្តាយជាកំណាមិនគួរមកកើតហើយឲ្យមានក្លាប់បានថារងយូរបែបជាឆាប់គួរខំមកប្រញាប់ក្តាប់ទេសនាចូលដាក់ចិត្តស្ម័គ្រក្នុងព្រះធម៌ក្រោយបានក្រជាអង្គចាគ្រាន់នឹងបានស្ដាប់ព្រះពុទ្ធដីកាកើតមកហើយនេះណា
san krom hai linh bòi cát nó cho pro sấy cho tăng mà ra đây tiếng ca ta đặt nơi thòm mà ruộng thọ tu sanh cát liền nói phò la kia ni hong from ni chang lô caปัจจัยกหัมปัจจัยกัปตันเชียงลีอันเทวรังอาญาจะพังสันใจตะกัดตับภาระจังภาเกียรติกาเตเตก็ขอบมังอนุกรรมแวะแมวปัจจังสักหอมมาเพรกีวิญญาณจะกายยังสัตตัญจะบวชแข็งอภิกรรเมื่อจะมังอาการได้ยนตาจะต่อสักจะก่อนแดกขอบคุณทั้งนิยายปารกาอย่ามาเชอักลกรุงพดบริษัทได้ชวบทับได้หมู่หาอายเก่าเปลี่ยนพันยาปรากฏนี้ตีหนึ่งห้องเกินอักนโมตลีอักนโมตลีปนาโลกุตอะนะโมตลีมีนนี่ได้บ่ก็บ่มีโปรแกรมเลยโปรแกรมบ่นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะទូលព្រះបង្គំខ្ញុំព្រះករុណាសូមនមស្ការចំពោះប្រជុំវ័យនៃព្រះត្រៃរតន៍គឺព្រះពុទ្ធរតន៍មួយព្រះធម្មរតន៍មួយព្រះសង្ឃរតន៍មួយដោយត្រៃរតនៈប្រណាមបទនមស្ការត្រឹមតែប៉ុណ្ណេះក្រាបថ្វាយបង្គំសង្ឃសាវកនៃព្រះដ៏មានព្រះភ័ក្ត្រជាម្ចាស់បរមគ្រូដែលគួងគ្រប់ពុទ្ធសាសនមណ្ឌល
ចម្រើនពរថ្នាក់ដឹកនាំគ្រប់លំដាប់ថ្នាក់ចម្រើនពរនាយទាហានពលទាហានគ្រប់រូបចម្រើនពរលោកគ្រូអ្នកគ្រូសិស្សានុសិស្សគ្រប់គ្នាចម្រើនពរមហាពុទ្ធបរិស័ទស្រីអស់ដែលមានវត្តនេះក៏ដូចជាឆ្ងាយចាប់ខ្ញុំមកសូមឱកាសអំពីញោមញាតជាពុទ្ធបរិស័ទដល់ទាំងឡាយបានឱកាសសម្ដែងព្រះធម៌វិសេសទេសនាបរិឱកាសនេះបុណ្យក្នុងឱកាសនេះគឺបុណ្យបច្ច័យ4ចម្រើនបច្ចុប្បន្នបច្ច័យ4ចម្រើនបច្ចុប្បន្ននឹងជូនចំពោះលោកលយលេងអ្នកស្រីសួនយ៉ាតកម្មវិធីបុណ្យនេះប្រារព្ធធ្វើនៅថ្ងៃសៅរ៍12រោចខែមិញឆ្នាំម្សាញ់សប្តាហ៍ស័កពុទ្ធសករាជ2569ត្រូវនឹងថ្ងៃទី14ខែកុម្ភៈឆ្នាំ2026ពិធីបុណ្យនេះប្រារព្ធធ្វើនៅភូមិមណ្ឌលល្វេឃុំជប់ស្រុកត្បូងឃ្មុំខេត្តត្បូងឃ្មុំទឹកដីនៃព្រះរាជាណាចក្រកម្ពុជាម្ចាស់ដើមទានប្រធានដើមបុណ្យមាន4គ្រួសារទី1លោកលយលេងអ្នកស្រីសួនយ៉ាត់ទី2លោកលេងលីដានិងភរិយាព្រមទាំងបុត្រទី3អ្នកស្រីលេងថាវីនិងស្វាមីព្រមទាំងបុត្រទី4លោកលេងឌីណានិងភរិយាព្រមទាំងបុត្រកម្មវិធីបុណ្យប្រព្រឹត្តទៅមួយយប់មួយថ្ងៃនាសម័យថ្ងៃស្អែកបានបញ្ចប់នៅកម្មវិធីបុណ្យឱកាសដែលញោមញាតជាពុទ្ធបរិស័ទស្រីប្រុសមានក្នុងពេលនេះគឺការស្ដាប់នៅព្រះសទ្ធម្មវិសេសទេសនាការស្ដាប់នៅព្រះសទ្ធម្មវិសេសទេសនានេះលោកអ្នកប្រាជ្ញលោកសម្ដែងថាជាការសន្សំនៅបញ្ញាជាការសន្សំនៅបញ្ញាសុខសូសាំងលក្ខបតេបញ្ញੰកាលបើតាំងចិត្តស្ដាប់ដោយល្អកាលបើតាំងចិត្តស្ដាប់ដោយយកចិត្តទុកដាក់ញោមញាតជាពុទ្ធបរិស័ទស្រីប្រុសទាំងឡាយនឹងដឹងនឹងឮនឹងយល់នៅអ្វីដែលធម្មកតិកាចារ្យលោកសម្ដែងប្រាប់ហើយប្រធមទេសនាតាមបែបនៃព្រះពុទ្ធសាសនាមានគោលដៅគឺនិព្វានញាតិញោមចាំគោលដៅដ៏ចម្បងរបស់ព្រះពុទ្ធសាសនាគឺនិព្វានគោលដៅនៅក្នុងព្រះពុទ្ធសាសនាមិនមែនមនុស្សមិនមែនទេវតាហើយក៏មិនមែនព្រហ្មដែរពីព្រោះមិនមែនជាទីដៅឬមួយក៏មិនមែនជាគោលដៅចុងក្រោយគោលដៅចុងក្រោយសម្រាប់អ្នកព្រះពុទ្ធសាសនាគឺព្រះនិព្វាននឹងតែម្ដងមនុស្សញាតិញោមស្រីប្រុសគ្រប់គ្នាទាំងឡាយគ្រាន់តែញាតិញោមស្រីប្រុសសមាទានកាន់យកនៅព្រះត្រៃសរណគមមួយលើដោយសិលឲ្យបានជាប់លាប់ញាតិញោមមិនទៅសោយទុក្ខវេទនាក្នុងអបាយភូមិទេញាតិញោមស្រីប្រុសនឹងបានកើតក្នុងមនុស្សក្នុងសួគ៌ទេវលោកដោយអំណាចនៃការសាងសន្សំនៅសេចក្តីល្អមានរក្សានៅសិល5ជាដើមនេះឯងញាតិញោមជាពុទ្ធបរិស័ទស្រីប្រុសទាំងឡាយចង់កើតនៅក្នុងសួគ៌ទេវលោកចាតុមហារាជការតាវតੰយមាតោសេតានិមាបរិនិមិត្តសវសវតីញាតិញោមស្រីប្រុសប្រព្រឹត្តប្រតិបត្តិនៅក្នុងសិលក្នុងទាននៅក្នុងអរិយទ្រព្យលោកសម្ដែងតសត្តធម៌សទ្ធាសីលៈសត្តចាគៈហិរិអោតបៈនិងបញ្ញាធម៌ទាំង7នេះនាំឲ្យមហាសពបរោះស្រីប្រុសទាំងឡាយទៅបដិសន្ធិនៅក្នុងសួគ៌ទេវលោកជាន់ណាមួយក៏បានដែរតាមសេចក្តីត្រូវការរបស់ញោមញាតស្រីប្រុសទាំងឡាយសួគ៌ទេវលោកក្តីមនុស្សលោកក្តីអត់យកលុយកាក់ទៅទិញដូរបានទេមានតែការធ្វើនៅអំពើល្អតែប៉ុណ្ណោះហើយការធ្វើអំពើល្អនេះមិនមែនទាល់តែចំណាយលុយកាក់បាយទឹកទេញាតិញោមស្រីប្រុសរក្សាសិលញាតិញោមស្រីប្រុសអប់រំចិត្តញាតិញោមស្រីប្រុសខ្វល់ខ្វាយជាមួយនឹងបុណ្យកុសលញាតិញោមស្រីប្រុសជួយ
ទុកធរៈក្នុងកិច្ចការងារបន់កុសលញាតិញោមស្រីប្រុសស្ដាប់ធម៌សម្ដែងធម៌ញាតិញោមស្រីប្រុសមានសេចក្តីជ្រះថ្លារីករាយតាមញាតិញោមស្រីប្រុសតម្រង់ទិដ្ឋិរបស់ខ្លួនឲ្យត្រង់ញាតិញោមពិចារណានៅត្រៃលក្ខធម៌ដែលប្រកបដោយបញ្ញាក៏ជាបច្ច័យនាំឲ្យញាតិញោមស្រីប្រុសបាននៅបុណ្យបាននៅសេចក្តីសុខបានកើតនៅក្នុងសួគ៌ទេវលោកដែរដូច្នោះហេតុដែលនាំឲ្យកើតនៅទេវតាកើតនៅនឹងសួគ៌ទេវលោកបើទោះជាញាតិញោមស្រីប្រុសមិនចំណាយលុយកាក់ឬមួយក៏បាយទឹកក៏ញាតិញោមស្រីប្រុសអាចទៅកើតនៅសួគ៌ទេវលោកនឹងបានដែរអាចទៅកើតនៅនឹងសួគ៌ទេវលោកនឹងបានដែរតួយ៉ាងដូចជាមត្តកណ្ដលីមត្តកណ្ដលីគ្រាន់តែមានសេចក្តីជ្រះថ្លាចំពោះព្រះសម្មាសម្ពុទ្ធជាម្ចាស់បរមគ្រូដូចញាតិញោមស្រីប្រុសមកអញ្ចឹងឃើញឧទេសកចេតីឃើញព្រះពុទ្ធបដិមាឃើញព្រះពុទ្ធរូបអញ្ចឹងឃើញព្រះពុទ្ធរូបអញ្ចឹងញាតិញោមស្រីប្រុសកើតសេចក្តីជ្រះថ្លាចំពោះអង្គព្រះដ៏មានបុណ្យជាម្ចាស់បរមគ្រូពីព្រោះព្រះអង្គប្រកបដោយមហាករុណាតិគុណវិសុទ្ធគុណនិងបញ្ញាគុណព្រះអង្គមានបុណ្យច្រើនព្រះអង្គស្វែងរកនៅធម៌ចាក់ចេញអំពីវត្តគាមិនីទៅកាន់វិវត្តគាមិនីបរិសុទ្ធស្ត្រីទាំងឡាយណាបានជួបបានឃើញបានគោរពបូជាកើតសេចក្តីជ្រះថ្លាចំពោះពុទ្ធអង្គញោមញាតិស្រីប្រុសនោះឯងរមែងបានសេចក្តីសុខនៅក្នុងមនុស្សក្នុងសួគ៌ទេវលោកគ្រាន់តែមានសេចក្តីជ្រះថ្លាចំពោះព្រះអង្គគ្រាន់តែមានសេចក្តីជ្រះថ្លាចំពោះព្រះពុទ្ធអង្គដ៏ពិតប្រាកដមិនមានសេចក្តីប្រមាទធ្វើឲ្យពុទ្ធបរិស័ទស្រីប្រុសទាំងឡាយបានសុខធ្វើឲ្យពុទ្ធបរិស័ទស្រីប្រុសទាំងឡាយបានបដិសន្ធិនៅក្នុងមនុស្សក្នុងសួគ៌ទេវលោកប៉ុន្តែមនុស្សក្តីសួគ៌ទេវលោករហូតដល់ព្រហ្មលោកទៅកើតនៅព្រហ្មៈបរោហិតាមហាព្រហ្មេបរិត្តាភាអបមានាភាអភសរាបរិត្តសភាអបមានសភាសុភកិនហកាវេហបលារហូតដល់ទៅសុទ្ធាវិសព្រហ្មញាតិញោមស្រីប្រុសទៅកើតនៅនឹងព្រហ្មលោកបានដោយសារឈានចិត្តឬមួយក៏និយាយថាដោយសារឈានមានបឋមឈានទុតិយឈានតតិយឈានចតុតឈាននិងបញ្ចមឈានត្បិតឡើយតែនៅព្រហ្មលោកនោះមានអាយុច្រើនមានសេចក្តីសុខច្រើនមានបៃតិជាអារម្មណ៍មានបៃតិជាអាហារក៏ពិតមែនប៉ុន្តែមិនទាន់ដល់នៅការរួចចាក់ទុកទេមិនទាន់ដល់កន្លែងរួចចាក់ទុកទេដូច្នោះហើយបានជាយើងទាំងអស់គ្នាជាអ្នកកាន់ព្រះពុទ្ធសាសនាគោលដៅជាចុងក្រោយរបស់យើងគឺព្រះនិព្វានឬមួយក៏ទីដែលយើងត្រូវទៅកាន់ដ៏ពិតប្រាកដគឺព្រះនិព្វានញាតិញោមមិនមែនមនុស្សមិនមែនទេពតាមិនមែនព្រហ្មគឺព្រះនិព្វានមិនបានជាទិសដៅឬមួយក៏គោលដៅចុងក្រោយរបស់យើងទាំងអស់គ្នាគឺព្រះនិព្វានពីព្រោះព្រះនិព្វានជាទីរួចចាកទុក្ខមិនមានទុក្ខមកលាយឡំញាតិញោមមិនមានទុក្ខមកលាយឡំដូច្នោះហើយបានជាអ្នកព្រះពុទ្ធសាសនាទាំងអស់មានដំណើរឆ្ពោះសម្ដៅទៅកាន់ព្រះនិព្វានប៉ុន្តែដើម្បីទៅដល់ព្រះនិព្វានត្រូវឆ្លងកាត់វដ្តសង្សារដើម្បីទៅកាន់ព្រះនិព្វានបានតលតែឆ្លងកាត់វដ្តសង្សារមានសេចក្តីប្រៀបឧបមាថាយើងទៅស្វាយរៀងអីចឹងអញ្ចឹងយើងទៅតាមផ្លូវណាអញ្ចឹងយើងត្រូវឆ្លងកាត់ភូមិនៅតំបន់នោះទើបយើងទៅកាន់គោលដៅគឺខេត្តស្វាយរៀងនោះបានឬមួយក៏យើងទៅត្រឹមផ្សារថ្នល់ទទឹងអីចឹងគោលដៅរបស់យើងផ្សារថ្នល់ទទឹងដូច្នោះដើម្បីទៅផ្សារថ្នល់ទទឹងបានញាតិញោមស្រីប្រុសចេញដំណើរពីអណ្ដូងល្វេតើញាតិញោមស្រីប្រុសត្រូវឆ្លងកាត់ផ្ទះឆ្លងកាត់ភូមិឆ្លងកាត់ណាគ្រួសារប៉ុន្មានទៅបានដល់ផ្សារថ្នល់ទទឹងទៅកើតដូចគ្នាញាតិញោមស្រីត្រូវទៅកាត់នៅពីញាតិញោមស្រីប្រុសត្រូវឆ្លងសង្សារនេះត្រូវឆ្លងកាត់វដ្តសង្សារនេះហើយឲ្យមែនតែនទៅផ្លូវទៅព្រះនិព្វាននោះ
មានផ្លូវញោមផ្លូវញាតិញោមស្រីប្រុសសម្រាប់ទៅណាញាតិញោមក៏ព្រះមានដែរឲ្យតែញាតិញោមស្រីប្រុសព្រមឡើងកាន់ផ្លូវព្រមឡើងកាន់ផ្លូវប្រសិនបើញាតិស្រីប្រុសមិនឡើងកាន់ផ្លូវទេញាតិញោមស្រីប្រុសអាចទៅនិព្វានបានទេលោកអ្នកប្រាជ្ញលោកនិយាយខ្លីលោកថាចង់ទៅនិព្វានត្រូវតែលះវត្តសង្សារប្រសិនមិនលះវត្តសង្សារទៅមិនទេសេចក្ដីប្រៀបឧបមាថាប្រសិនបើយើងចង់ឬមួយក៏ចង់រស់នៅរតនគិរីញោមស្រីប្រុសទៅលះបង់អណ្ដូងល្វេប្រសិនបើញាតិញោមប្រុសមិនព្រមបង់អណ្ដូងល្វេញាតិញោមស្រីប្រុសមិនអាចទៅរតនគិរីបានទេនេះព្រះនិព្វានហើយនឹងវត្តសង្សារនេះវត្តសង្សារនេះមានកាមភពមានរូបភពមានអរូបភពឬមួយក៏មានលោកទាំង31នេះមានអបាយភូមិ4មានមនុស្ស1មានសួគ៌ទេវលោក6មានព្រហ្មលោក20ញាតិញោមស្រីប្រុសត្រូវលះបង់នៅវត្តសង្សារនេះបានញាតិញោមអាចទៅនិព្វានកើតប្រសិនបើញាតិញោមស្រីប្រុសមិនហ៊ានលះនៅវត្តសង្សារនេះឬមួយក៏មិនហ៊ានលះនៅភពទាំង31នេះទេញាតិញោមស្រីប្រុសមិនអាចទៅនិព្វានកើតទេមិនអាចទៅនិព្វានកើតទេនិយាយមកប៉ុណ្ណេះគ្រាន់តែចង់ជម្រាបប្រាប់ញោមញាតិជាពុទ្ធបរិស័ទស្រីប្រុសទាំងអស់គ្នាថាទិសដៅនៅក្នុងពុទ្ធសាសនាពិតប្រកបមែនតើគឺព្រះនិព្វានទិសដៅឬមួយក៏គោលដៅដ៏ចម្បងរបស់យើងអ្នកកាន់ព្រះពុទ្ធសាសនាគឺព្រះនិព្វានគឺព្រះនិព្វានអញ្ចឹងញាតិញោមស្រីប្រុសបើមានបំណងឬមួយក៏ចង់ធ្វើដំណើរទៅកាន់ព្រះនិព្វានត្រូវប្រព្រឹត្តប្រតិបត្តិតាមធម៌តាមវិន័យទើបអាចទៅកាន់ព្រះនិព្វានបានបើមិនដូច្នោះទេញាតិញោមស្រីប្រុសមិនទាន់ទៅដល់ទេឬមួយក៏មិនអាចដល់និព្វានបានទេមិនអាចដល់និព្វានបានទេនេះគ្រាន់តែជាអារម្មណ៍បទមួយបញ្ជាក់ឬមួយក៏បង្ហាញប្រាប់ញោមញាតិស្រីប្រុសគ្រប់គ្នាស្ដីអំពីព្រះពុទ្ធសាសនាឬមួយក៏គោលសំខាន់របស់ព្រះពុទ្ធសាសនាហើយដើម្បីទៅនិព្វានកើតញាតិញោមត្រូវចាំ2ចំណុចទៀតទាល់តែប្រព្រឹត្តទៅតាមធម៌ប្រព្រឹត្តទៅតាមវិន័យដែលអង្គព្រះអនាវរណញ្ញាណសម្ដែងទុកហើយឬក៏ប្រដិស្ថានទុកហើយបានញាតិញោមស្រីប្រុសទៅដល់នៅគោលដៅនោះប្រសិនបើយើងមិនសិក្សាអំពីផែនទីយើងធ្វើម៉េចនឹងបានដឹងអំពីទីកន្លែងនោះនៅត្រង់កន្លែងណាយើងមិនអាចដឹងបានទេដូច្នោះញាតិញោមស្រីប្រុសចង់ទៅនិព្វានតលតែមើលផែនទីនៅក្នុងពុទ្ធសាសនាគឺធម៌វិន័យគឺធម៌វិន័យអ្វីទៅវិន័យគឺជាការអប់រំធ្វើយ៉ាងណាឲ្យយើងមានរបៀបរៀបរយឲ្យយើងមានបែបផែនឲ្យយើងមានបែបបទឲ្យយើងមានរបៀបរបបនេះហៅថាវិន័យអ្វីជាធម៌ដែលហៅថាធម៌គឺប្រព្រឹត្តប្រតិបត្តិដើម្បីកម្ចាត់បង់នៅអំពើបាបឬនៅអំពើអាក្រក់ដោយពាក្យថាបុណ្យអញ្ចឹងញាតិញោមដោយពាក្យថាបុណ្យកាលណាលះបាបត្រូវតែចម្រើនបុណ្យអត្តនោសន្តានังពុកណាតិសោថេតេតិសម្រាប់រូបជាបញ្ញតលតែញាតិញោមស្រីប្រុសដាច់ចិត្តដុសខាត់សម្អាតនៅបាបអកុសលមានលោភៈទោសៈនិងមោហៈឲ្យស្រាលឲ្យស្ដើងឲ្យអស់អំពីចិត្តសន្តានបានញាតិញោមស្រីប្រុសបានបុណ្យបានញាតិញោមស្រីប្រុសបានរួចចាក់ទុកកើតអញ្ចឹងញោមញាតិស្រីប្រុសគ្រប់គ្នាញាតិញោមដឹងពីចំណុចនេះទៀតថាដើម្បីទៅកាន់ព្រះនិព្វានបានទាល់តែប្រព្រឹត្តទៅតាមធម៌ទៅតាមវិន័យបើញាតិញោមស្រីប្រុសចង់សម្រេចគោលដៅផ្សេងតលញាតិញោមស្រីប្រុសអនុវត្តទៅតាមវិធីផ្សេងតែបើញាតិញោមស្រីប្រុសចង់ទៅនិព្វានមានតែប្រព្រឹត្តប្រតិបត្តិទៅតាមធម៌ទៅតាមវិន័យតែប៉ុណ្ណោះឯងញាតិញោមស្រីប្រុសគ្រប់គ្នាទាំងអស់
tam bật tới bao trong cao chiêmមនុស្សtrong cao chia tê và đa nhiệt nhôm sợi pro trâm từ phơi bon phải chạy buôn chìm ra phải chuôn đó nhiệt nhôm sợi pro mặn từ sau túc của về từ niếc không mà bái giờ phun thì pi pro lục nè bái lục sầm đai thầy trắng chay và đấy ai miên rúp lò bận là ba ai miên sọc cặp hiện ai miên là giúp vềยืน du ai miên cầm lăng và lén moa muốn xe na sở nát ai miên dịch cái đây sóc miên vì miên tí cả lái như luôn này kỵ liên là phê sẽ chết nom ở miên dịch cái đây sóc nom ai mình miên rốt nom ai ruộng nơi bàn dù đôi cho nó chuồn pro dây từng lai ná thơ bon phải chạy buôn đi cứ thơ bón sầm rạp cao không mà nút cao nơi không xua tê và lột ti từng pi đấy mà nút hai nó xua tê và lột chuồn pro dây từng lai ná đại bàn sang sản xong đại bàn thơ bon thằng phải chạy buôn đi miền ti gần lại pi nâng sầm rạp sau phò nhiệt nhôm cao chiêm mà nút miền rụp lõ miền sầm liệp bằng pẹ pra sầm bô bài hai miền sầm bô riêng rơi cùng bó sạt nhiệt nhôm sợi pro thơ bon phải chạy buôn miền cầm lăng miền hà hộp chốc mình không ạ nhiệt nhôm sợi pro thơ bon phải chạy buôn nhiệt nhôm miền tia sầm bánh ti cả lái như ruộng nắng sờ đọc nhiệt nhôm sợi pro thơ bon phải chạy buôn nhiệt nhôm sợi pro mình miền chủng ngư miền xịt cái đây sóc miền này giúp về phò la này xong rồi bọc phải chạy buôn đấy nè phò la này xong rồi bọc phải chạy buôn nâng con tài mình mến rúi chạ tục thì mình mến rúi chạ tục đây còn để bàn sóc chia lô cái dạ sóc cao chia mà nút miên nhá miên sầm bâu bay về nhá cao chia mà nút miên sầm liệp bằng pẹ miên rúp lõ miên là ha hộp chọc cục còn mình khoác cả là mình pây pruôi ông pí ha hộp chọcประจำ ថ្ងៃ gì chăng cao chia mà nút miên tia sờ bánh ti cả lại như ruộng nơi bằng prai thưa cách càng nghe là bỏ mà nút sol chia bẩn to chết tay miên tia sờ bánh ti cả lại sờ đong tới chết từ miên thì cái đây sọc tới chết tay mình miên rốt tới chết tay giúp về tới đòi phò bón để luôn bàn sang sòn xóm chiều hô hài màu bàn sang sòn xóm chiều hô hài màu đôi nhiệt nhôm dây pro thọ lọp sập để tiền rồi bỏ úc ba sẽ cá vị xa khà bạch chở bón úc ba sẽ cá vị xa khá nơi ở đây sòn thị rừng mũi còn nơi thâu rồi miến rừng mũi có nơi miên ai giúp nơi lời nơi nâng nâm miên nè rẹ tây xua tê và lốp choan ti pram còn từ cao nơi ti nút đời xa ấy đời sáng bónไปchạy buôn đấy rồi ngày nó có quan miên rụp lo đấy rồi ngày nó có quan miên là há chỉ tấp đấy rồi ngày nó có quan miên vì miên chỉ tấp đấy rồi ngày nó có quan miên sẽ cái đây sốc chỉ tấp đấy ca bị quan nơi kia mà nốt quan miên mua thá vì xa khá bon để quan ban sang sầm xóm vì một máu cứ thưa bon phải chạy buôn đi nó mọi quan bàn cao chiếc câu nó bon lục mà há sẽ thầy cao máu miên rúp lọ sát nè ná cô tờ sao tha úc ba sẽ ca vị xa khá sát đây hỏi men sát tờ nơi không mê chứ nhiệt nhủ ai giúp mà râu với nơi tờ sát dơ cái tờ na lục ta lên tờ na nhôm da đây nắng và chuồn và phần nắng trong prai pruol rụp riêng cài con tay ở ba thì ca vị xa khá mà rồi hãy nơi sạt sắp bài chọt chui để po rồi bỏ quát nơi tay cờ hôm mà tua chia mình liệp cờ rếm của nơi tờ sạt nơi tờ mơ tôi có hôm đôi play bạc tùng rư mũi có đôi chia play tùng lọp bỏ bồ ngọt rồi bỏ ục ba thì cá vị xa khá sợ rồi bỏ quát ọt bay trong thì không ai sát ọt cử hãy sợ rồi bỏ quát ọt rồi nhanh đi ọt ruin đi sát á mình chẳng bạch tới út sọ tróng của sát đây nâng sọ rồi bỏ ụ ba thì cá bị xa kha sa bay của sát sọ của sát thâm minh có mình bác này có mình bẹc quen ta nên dây tức sát tầng prống nhiệt nhóm sát tầng prống còn pua còn po riêng rư dùng bo rồi bỏ quát cứ sát mình men tại trâm sát đi rồi hốt đó ọt miên chừng ngữ nhiệt nhóm ọt miên chừng ngữ ấy thế ọt miên thì chư pua chư cái bao vơ mục lơ chiêm
tập nôm phải mưa mùi của miền chủng ngư ấy xên ọt miền đấy nhiệt nhổ mấy ban chia chăm từ cá thả mốc bằng pi bón để quạt bàn sang hơi chui ốp vào thắm mày quát ba bón có nhiều chỉ giáo tu ba là nó bọc gì cái đây miền nam miền miền nam miền trong bằng pi ở đây từ quát sờ lánh hơi của rục sờ lánh không nơi biến ăn miền sờ lánh không nơi của rục nhiệt giống không nơi của rục cứ bây giờ tây tạ móc chui ôm vào thom ở mơ khơi tới sờ lánh của rục từ món ăn miền sờ lánh đang trong bằng piên trong mơ nghe trong này dây sẽ đây đưa đòn này dây chậm ọ lọ lơi rư mui con này dây bẹp truông chỉ mơ nghe dây chơi mui chỉ biết ăn hiền ăn miền là nam mũi này dây biết mình pro ở đây tranh mau khẳng cái ăn miền đấy nhiệt nhổ đôi cho nó đòi bón để quạt bàn thơ hái bị một mờ quạt từ tua ban nơi xăm và tia nó bỏ bón miền đây tập trọp sầm bát nó có ọt miền tích kiêng kê đấy sầm bầu bẹp cái miền câu miền kê đai cái miền là tây miền kê đai cái miền tu miền kê đai cái miền te có quạt miền kê đai cái miền giấy quạt miền nông kê đai ọt miền khvạc cả lá đấy nhiệt nhổ ọt miền khvạc cả lá thế hai bên dây pi côn trai dây pi trong cua xa nó bỏ quạt vĩnh côn trai nó bỏ lô tờ lê với miền pi bay nhẹ thì bên dây pi côn trai nó bỏ úc ba xì ca vĩnh xa khá bột sờ rốc tầng ó bầm bay quan buồn rơi nâng mà phây nè còn là côn còn là trai tút nhiệt nhiều côn quát mà phây nâng miền côn mà nẹ mà phây tiết miền buồn rồi nè tầng buồn rồi nhưng mà nè miền mà nè mà phây tiết như nếu ăn bây giờ cầm nào đấy ăn miền bây giờ ấy mình thấy chứ nhiều cào pro máu cào sưu luôn máu nhiều ăn bà bạ cao đấy hơi cao nâng tiết ăn miền lúa đây hơi có ăn miền trở long cái này đây pro mùi sấy mùi miền này ta câu nó bỏ quát miền pro vẽ cả đá mà phây nè nó pro đọc sấy đọc đòi chạy nó bỏ quát nó buồn rồi nè pi rồi sấy đòi chạy tút nó bỏ quát với bầm bay quan nè nó buồn quan nè sấy màu đô như riêng bây giờ nghiền nhổ màu đô như riêng bây giờ hai miền phô kẹ sầm bát hai cái sả lanh cái này đấy nghiền nhổ ọt bạc cay bạc căn ọt tạt đau mà kia co cái này ọt chua bạc cay mà tao ọt che trong ba nòng pi khné đừng khné từ vinh tầm áo đắng là bị prắm ấy chui nẹt đầu tây nẹt na khwa khát nẹt na khwa cả la nẹt na mình sờ bô sờ bài thế ao bài ao dòng co ao rồi bo rư mũi cô bằng riên ở che thơ cách ca nghe thơ tại lõ nhiệt nhổ thơ tại lõ đôi cho nó hai trong cua xa nó bo úc ba xì ca vịnh xa khá chiang pi pon chnam mấy nơi tầm miền cây squat nhiệt nhổ chiang pi pon chnam hơi tăng bị quát nơi rú rồi hốt đào pe là phải cho bọn ấy pui bôi dây bị xa khá nơi từ cây squat nơi từ cây squat đào pe là phải cho bọn này ai chẳng pui những cao bị bón nó nhiệt nhổ cao pi ông pơ lõ để quát bàn vơ hỏi đôi hai đi hỏi tha ông pơ lõ mình sạp sâu nửa rư ngôi co sạch chặt tho mình chơi slap bán chỉ riêng rồi rư mùi có rõ hô rư hô hài mà đó là ba chả ban đi mà lúc nơi tại trời cá ông pơ lõ bao tu chỉ dương tầm ọc này ọt ban phơ lõ sốt đôi chỉ giấy vị xa kha cả đói có dương khăn không nòm khné phơ ông pơ lõ này nhôm tầm ọc này nó lại mà tô bao tu chỉ miền plot phơ khóc la còn nghĩa trở lọp mà rớp ông pơ lõ vinh này pi pro vô tha ông pơ lõ nòm ở cây xả lánh nó mấy cái chưa tốc chất hai nó mấy luôn miền nằm lại mình trâm tập bắn đâu ông pơ lõ để nhiệt nhôm xây bọc bàn thớ nâng ban chỉ ti bấm sầm rạp luôn này nhiệt nhôm bọc xây từng lại nè để vào bon cái từ hậu hai á cái từ hậu hai ọt miền bàn thớ bon chậm ra phải chuôn ọt miền bàn thớ bon phải chạy buồn đôi chia lục tờ lên lục về da để dân thế cái từ hậu hai class sam từ class sai từ class na từ tên đừng bầm ha nó của từ bắt chỉ hậu hai hơi mà còn pi ấy mà còn pi khóa bón
មកអំពីមិនសន្សំបនបន្ថែមអ្នកទាំងឡាយណាឬជួនប្រុសស្រីទាំងឡាយណាមានបនខ្លះពីមុនមកហើយសន្សំបនបន្ថែមជាហូរហែញាតិញោមស្រីប្រុសទាំងឡាយនោះនឹងបាននៅសេចក្តីសុខអស់កាលជាយូរអង្វែងស្មាទោសស្លាប់វាគួងតែនឹងស្លាប់ដូចគ្នាទេគ្មានណាមួយគ្មានជួនជាតិណាមួយរស់រហូតទេញាតិញោមតើមានជួនជាតិនេះរស់បានជាង100ដឹងហើយរស់បានជាង100មិនបដិសេធទេរស់បាន1000ក៏បានដែរប៉ុន្តែបន្ទាប់អំពីរស់គឺត្រូវតែស្លាប់អត់មានណាមួយអាចរស់បានរហូតទេពីព្រោះអីពីព្រោះយើងទាំងអស់គ្នាក្នុងអត្តភាពជាមនុស្សនេះមានពូជស្លាប់អត់មានអ្នកឯណានីមួយមានពូជរស់រហូតអត់មានទេញាតិញោមមានពូជរស់រហូតអត់មានទេមានពូជស្លាប់ដូច្នោះបន្ទាប់អំពីរស់គឺស្លាប់ប៉ុន្តែផុតអំពីស្លាប់នឹងទៅញាតិញោមមិនមែនអស់ទេមិនមែនចប់ទេនៅមានបច្ច័យនិយាយតាមបែបនិយាយតាមភាសានៅក្នុងពុទ្ធសាសនាមានភាសាមួយថាឧបនិស្សយបច្ច័យបច្ច័យនឹងនាំឲ្យសត្វកើតជាបន្តដោយមានហេតុកុសលហេតុនិងអកុសលហេតុនិយាយសាមញ្ញថាដោយអំពើល្អនិងអំពើអាក្រក់អំពើល្អដែលញោមញាតជាពុទ្ធបរិស័ទស្រីប្រុសទាំងឡាយបានធ្វើហើយដូចជាបានធ្វើបុណ្យបច្ច័យ4ក្នុងឱកាសនេះជាដើមអំពើល្អឬមួយក៏កុសលហេតុនេះជាបច្ច័យនាំឲ្យញាតញោមស្រីប្រុសបានកើតនៅក្នុងលោកខាងមុខជាបន្តទៅទៀតកើតជាមនុស្សកើតជាទេវតាបរិបូរដោយសម្បត្តិបុណ្យមានញាតិសម្បទាមានភោគៈសម្បទាមានអរោគ្គសម្បទាមានសីលៈសម្បទាមានទិដ្ឋិសម្បទាមានបរិបូរក្នុងអត្តភាពជាមនុស្សនេះអត់ខ្វះកន្លះទេញាតិញោមអត់បបាក់បបិនទេអត់មានមិនស្រួលទេគឺសបោសបាយដោយបុណ្យដែលខ្លួនបានសាងសន្សំដោយបុណ្យដែលខ្លួនបានបំពេញហើយចុះបើមិនបានបំពេញបុណ្យទៅជាបំពេញបាបវិញទៅជាសន្សំបាបវិញបាបនោះឯងក៏ជាហេតុដែរនាំឲ្យសត្វកើតជាបន្តទៅទៀតប៉ុន្តែមានកន្លែងកើតដែរកន្លែងណាដែលជាទីកន្លែងទទួលយកសត្វធ្វើនៅអំពើបាបអបាយភូមិញាតិញោមអបាយភូមិមាននរកមានប្រែតមានតិរិឆានមានអសូរកាយដូច្នោះទីកន្លែងដោយសន្មតទាំង4នោះជាទីកន្លែងទទួលនៅសត្វដែលធ្វើនៅអំពើអាក្រក់ដូច្នោះល្អអាក្រក់នេះឲ្យផលដូចគ្នាប៉ុន្តែគ្រាន់តែមួយឲ្យផលជាទុក្ខមួយឲ្យផលជាសុខមិនមែនល្អមិនមែនអាក្រក់ឲ្យផលជាសុខដូចគ្នាឬក៏ជាទុក្ខដូចគ្នានោះទេឲ្យផលទៅតាមពូជដើមជួនប្រុសស្រីឯណាដែលធ្វើនៅអំពើល្អជួនប្រុសស្រីនោះនឹងបាននៅសេចក្តីសុខជួនប្រុសស្រីទាំងឡាយណាដែលធ្វើនៅអំពើអាក្រក់ជួនប្រុសស្រីនោះនឹងបាននៅទុក្ខទោសនឹងបាននៅផលវិបត្តិគឺគ្រោះថ្នាក់ជាដើមលក្ខណៈញោមញាតជាពុទ្ធបរិស័ទស្រីប្រុសគ្រប់គ្នាទាំងឡាយការធ្វើបុណ្យបច្ច័យ4នេះបើនិយាយតាមបែបនៃព្រះពុទ្ធសាសនាមួយទៀតលោកថាជាបរិស័ទស្ត្រីឆ្លាតក្នុងន័យយ៉ាងដូចម្ដេចឆ្លាតក្នុងន័យបើនិយាយអំពីទានតាមបែបនៃព្រះពុទ្ធសាសនាមាន3មានទានប្រសូតមានទានព្រះអភិធម្មនិងមានទានព្រះវិន័យចំពោះទានបច្ច័យ4នេះលោកអ្នកប្រាជ្ញលោកថាទានព្រះវិន័យមានជ័យវរៈបច្ច័យមានបណ្ឌបាតបច្ច័យមានសេនាសនៈបច្ច័យមានកិលានភេសជ្ជៈបច្ច័យបច្ច័យទាំងឡាយ4នេះលោកអ្នកប្រាជ្ញលោកថាជាទានព្រះវិន័យជួនប្រុសស្រីទាំងឡាយណាធ្វើទានថ្នាក់ព្រះវិន័យនេះបានបុណ្យច្រើនជាងទានប្រសូតពីព្រោះធ្វើដោយសេចក្តីគោរពធ្វើដោយមានការយល់ការដល់ធ្វើដោយសេចក្តីគោរពធ្វើដោយមានការយល់ការយ៉ាងនេះរមែងបានផលល្អរមែងបានផលច្រើនស្មាទោសប្រៀបឧបមាដូចជាយើងធ្វើស្រែឬមួយក៏យើងធ្វើចម្ការឬមួយក៏យើងធ្វើអ្វីមួយដែលយើងធ្វើតាមធម្មតាធ្វើស្មាន
hơi nâng dương thưa sái dương thưa chấm cá rư thưa ở vây muôi xung bay tại đom đầy cả đôi ca na bởi dương miên ca yul ca bởi dương yul lòng pi rồi biết rồi bóp này ca thưa đắp lòng pi rồi biết thưa ca thưa cách ca nghe tầng nút thưa sài cái đấy thưa chấm ca cái đấy rồi mai bàn pháo khóc lại ông pi dương thưa sman ông pi dương thưa sman thưa bon thưa có sao thưa bon thằng nặng bẹt vì này ní hơi đừng thưa bon thằng nặngប្រសូតលោកអ្នកប្រាជ្ញលោកព្រៀបឧបមាថាធ្វើបន់ឋានៈព្រះវិន័យនេះបានបន់ច្រើនជាងញាតិញោមធ្វើបន់ឋានៈព្រះវិន័យនេះបានបន់ច្រើនជាងចឹងជួនប្រុសស្រីទាំងឡាយណាដែលធ្វើទានកុសលឋានៈព្រះវិន័យនេះរមែងបានផលគ្រប់រមែងបានផលគ្រប់គឺបានអត្តភាពជាមនុស្សឬបានអត្តភាពជាទេវតារមែងបរិបូរដោយលោកយៈរមែងបរិបូរដោយលោកយៈសុខលោកយៈសុខហ្នឹងយ៉ាងម៉េចញាតិញោមថាបានសេចក្តីសុខនៅក្នុងអត្តភាពដែលខ្លួនរស់នៅកើតជាមនុស្សក្តីកើតជាទេវតាក្តីរមែងសបោសបាយដោយភោគៈសម្បត្តិកើតជាមនុស្សកើតជាទេវតាក្តីរមែងមានកាយសម្បទាគ្រប់គ្រាន់ចរិយាមេរាយាទល្អកើតជាមនុស្សកើតជាទេវតាក្តីរមែងមានវិមានទីកន្លែងរស់នៅស្ដុកស្ដំកើតជាមនុស្សកើតជាទេវតាក្តីរមែងមានសេចក្តីសុខមានអាយុវែងមិនមានរោគនេះហើយគឺជាផលរបស់បុណ្យដែលញាតិញោមស្រីប្រុសនាំគ្នាធ្វើដូច្នោះកាលបើញាតិញោមស្រីប្រុសចង់បាននៅសេចក្តីសុខជាលោកយៈសុខញាតិញោមស្រីប្រុសគប្បីធ្វើនៅអំពើល្អមានបុណ្យទៀតដូចជាក្នុងឱកាសនេះជាដើមហើយបុណ្យនឹងឲ្យផលជាសុខដ៏ពិតប្រាកដណាញាតិញោមបុណ្យនឹងឲ្យផលជាសុខដ៏ពិតប្រាកដញាតិញោមគ្រាន់តែពិចារណាឬមួយក៏គ្រាន់តែរលឹកឲ្យចេះនៅពេលដែលយើងធ្វើអាក្រក់បើគេមិនអាចតបតជាមួយនឹងយើងបានញាតិញោមធ្វើអត្តនៈឧបមាកាត់ថ្វាប្រៀបឧបមាប្រសិនបើអ្នកណាធ្វើនៅអំពើមិនប្រក្រតីដាក់យើងញាតិញោមមានអារម្មណ៍យ៉ាងម៉េចញាតិញោមមានអារម្មណ៍អត់សប្បាយខឹងសប្បាយចង់បន្ទុះសារាយបើបន្ទុះសារាយដោយផ្ទាល់ដោយដៃជើងដោយពាក្យសម្ដីមិនបានក៏ដោយចិត្តញាតិញោមមិនអាចធ្វើអីគេកើតញាតិញោមក៏ខឹងសប្បាយនៅក្នុងចិត្តដែរនេះហើយបញ្ជាក់យ៉ាងច្បាស់ថាអាក្រក់ពិតជាឲ្យនៅទុកទោសដ៏ពិតប្រាកដមែនតែបើល្អទេញាតិញោមអ្នកណាធ្វើល្អដល់យើងឲ្យបរិយម្ដើមដល់យើងក៏ដោយឲ្យទឹកម្ដបដល់យើងក៏ដោយនិយាយល្អដាក់យើងក៏ដោយញាតិញោមរលឹកឬមួយញាតិញោមនឹកបន្តិចមើលនៅពេលដែលគេធ្វើល្អដាក់យើងតើញាតិញោមស្រីប្រុសមានអារម្មណ៍យ៉ាងម៉េចមានអារម្មណ៍សប្បាយមានអារម្មណ៍នឹងឯងរីករាយមានអារម្មណ៍នឹងដឹងគុណគេសប្បាយជាមួយនឹងគេដូច្នោះរឿងបុណ្យកុសលនឹងដូចគ្នាញាតិញោមអំពើល្អនឹងដូចគ្នានៅពេលដែលញាតិញោមស្រីប្រុសធ្វើអំពើល្អនោះឯងនឹងឲ្យផលជាសុខមកដល់ញាតិញោមស្រីប្រុសវិញជាក់ជាមិនខានឡើយដោយសារតែជឿជាក់យ៉ាងប្រកបច្បាស់ដូចបានលើកឡើងជាហោហែនេះមកហើយបានជាចនានុជនទាំងឡាយខិតខំនាំគ្នាធ្វើនៅអំពើល្អមានទានមានសិលមានភាវនាជាដើមខ្លះទៅបើមិនបានធ្វើល្អក្នុងបឋមអ្វីក៏បានធ្វើល្អក្នុងមជ្ឈិមអ្វីដែរបើមិនបានធ្វើល្អក្នុងមជ្ឈិមអ្វីក៏បានធ្វើល្អក្នុងបច្ឆិមអ្វីដែរដូច្នោះញាតិញោមស្រីប្រុសក្នុងវ័យទាំង3នេះបឋមអ្វីក្តីមជ្ឈិមអ្វីក្តីបច្ឆិមអ្វីក្តីញាតិញោមស្រីប្រុសគប្បីសាងសន្សំសេចក្តីល្អហើយបើមិនបានធ្វើល្អឲ្យទូលំទូលាយឬធ្វើល្អជាទូទៅញាតិញោមស្រីប្រុសគ្រាន់តែធ្វើល្អជាមួយនឹងប្រពន្ធប្តីញាតិញោមស្រីប្រុសគ្រាន់តែធ្វើល្អជាមួយនឹងកូនញាតិញោមស្រីប្រុសគ្រាន់តែធ្វើល្អជាមួយនឹងឪពុកម្ដាយញាតិញោមស្រីប្រុសគ្រាន់តែធ្វើល្អជាមួយនឹងបងប្អូនញាតិញោមស្រីប្រុសគ្រាន់តែធ្វើល្អជាមួយនឹងញាតិជិតខាងញាតិញោមស្រីប្រុសគ្រាន់តែធ្វើល្អជាមួយសត្វដែលនៅជាមួយនឹងញាតិញោមស្រីប្រុសតែប៉ុណ្ណឹងក៏ឈ្មោះថាញាតិញោមស្រីប្រុសបានសាងសន្សំសេចក្តីល្អដ៏ពិតប្រាកដដែរបើញាតិញោមស្រីប្រុសបានសាងសន្សំសេចក្តីល្អដ៏ពិតប្រាកដយ៉ាងនេះហើយ
nhiệt nhôm sấy pro chưa chẹ thế chưa chẹ ta bàn dọc thế chưa chẹ nhiệt nhôm bắt đây giờ lạnh và buôn giờ lạnh bắt đây bốc mà đai giờ lạnh côn giờ lạnh ở bốc mà đai côn pro sấy giờ lạnh ở bốc mà đái giờ lạnh côn bong bôn giờ lạnh kia từ vinh từ mốc thay là xa kia từ vinh từ mốc dương giờ lạnh nhiệt chất khang là bao dương nhiệt chất khang là bao dương nâng bắt đó nơi xịt đây sóc mặc áo dương vinh dương giờ lạnh sắt đợt tây sông bay để sắt sờ nọ chia đào rư mũi của sắt chama chia đào sắt tầng nút có giờ lạnh nhiệt nhốm dây vào vinh đôi chân ốc dương áo sọc đo nẹt đợt tây sóc nụ ai nâng ban mặc đó là dương vinh chẹt chìm hàn la đôi chân ốc rương này mình men chỉ rương lúng bạ dốt là nhiệt nhốm này dây tha rương còn để trong cao chìm mà nút trong cao chè tê và đá trong sóc là không ăn tập hiệp chìm mà nút trong sóc là không ăn tập hiệp chè tê và đá đôi chỉ mất lùng bạ vô lấy nhiệt dấu đôi chỉ mất lùng bạ vô lấy đôi chỉ bịa thay chẩn đánh kha để rất là nhiệt dấu tại nhiệt nhôm rau bàn cháo chạy tích nở giò lên tại nhiệt nhôm sấy pro rau bàn tích hơi chạy cháo và còn chỉ khóa dạng mất nhiệt dấu chủng bịa cái ai hỏi ta chủng bịa cái hơi nhiệt nhôm lùng bạ rừng mùi cơ sờ nọc mắn sờ nọc tê mắn sờ nọc tê đôi chân áo rương bon nâng bà rương mà cọ nâng lõ rương khát nâng chấm đánh dương a thưa ca priệp thiệp cái này dương a thưa ca pro đôi cái này từ vĩnh từ mơ bản đôi cho nó ọt miệt ấy chia a cầm băng tê ọt miệt ấy bạn chia a cầm băng tê ấy chẳng nhôm nhiệt sấy pro cướp cái này từng lái nhiệt nhôm sấy pro tôi thông chặt mình cướp vây vọt từ này ca bao nhiệt nhôm sấy pro bàn cao chup nâng bậc cốt là sạch sna hơi nhiệt nhôm sấy pro công pro ngơi cần ta ơi nhiệt nhôm sấy pro công vay pro hay nhiệt nhôm sấy pro quạt bay nòm khía sang sòn xóm sạch cái đây là miền tiên miền sal miền thìa và nía ao bán chuộc luôn bị pruông sal tiên thìa và nía nòm mà nhiệt nhôm sấy pro bán nơi xịt cái đây dọc nhiệt nhôm sấy pro thưa sal nòm mày bán ấy bán cao chiêm mà nú bán cao chè tê và đá bán xịt cái đây dọc nhiệt nhôm thưa tiên bàn ấy nhiệt nhôm bàn cao chiêm mà nú cao chè tê pra bò để bố đòi phô kẹt sắm bắt bán xịt cái đây dọc nhiệt nhôm thưa phia và nia bàn ấy nhiệt nhôm thưa phia và nia bàn cao chiêm mà nú cao chè tê pra bò để bố đòi bà nhá miên xịt cái đây dọc đôi cho nó hơi sọc đi cứ chia đó bọt để nhiệt nhôm sấy pro trong bàn rứ mùi của trời cả nhiệt nhôm trời cả xịt cái đây dọc đấy nhiệt nhôm thưa bọt nâng cái đây nhiệt nhôm không đột thu cái đây đột tiên cái đây thưa bị thi nia cái đây nhiệt nhôm từ vọt từ ti cả lai xạ sứt chỉ đau lặng nâng lặng cái đây nhiệt nhôm đột thu nhiệt nhôm thoai bằng cung nhiệt nhôm bầu chia nơi giả ca rẹp xinh xế nhiệt nhôm trong bàn này nhiệt nhôm trong bàn sóc nhiệt nhôm trong miền ba nhiệt nhôm trong sở bô sở ba nhiệt nhôm trong miền sở phẹ bằng côn chẳng bởi nhiệt nhôm sấy pro bất chỉ trong bàn giang đi mến nhiệt nhôm sấy pro qua bầy thơ ấy thơ lọ nó nhớ nòm nét thơ lọ bàn nơi gì cái đây dốc thế khi ông cả nam miền thơ ní phong thơ nụ phong đằng hơi ăn tập hiệp chia mà lúc sâu hạ tục kháng kha được tây tê và con nè nhiệt thơ ở cọ phong thơ lọ phong đôi bứt và con pê na à rom mà ngô tới của thơ nơi ở ở cọ tây pê na để miền smart ở đây lức lang vinh tới để anh ăn tập hiệp chia mà lúc mấy thằng tây từ thơ nơi ở pơ ní rồi hốt giang nâng tới nghĩa luôn máu rọc sal rọc tiền làng vinh đó là nhiệt nhôm sấy pro nghĩa mà rau sal rau tiền làng vinh nâng bàn tì bằng đi ra chẳng nhiệt nhôm sấy pro bằng nghĩa đào châu từ phơi khao hái bạc prey bạc bẩn lá rư mũi của bạc vọt thâu đái nó mà nhiệt nhôm sấy pro nhẹ luôn ấy nhiệt nhôm qua bay nghĩa cho nhầm phí phơi khao nâng hai nhiệt nhôm đào được không phơi người bàn trầm tới từ nhiệt nhôm sấy pro mình chư chạp rư mũi có từ đòn câu đáy bàn dạng lươn đời bật bạc cọt chẳng nhôm cái nào mà phiếp sờ rọc xịt cái đấy từ lọc mà vĩnh thay nhiệt nhôm sấy pro bao sờ lánh chiết cầm nát bao sờ lánh xịt cái đây sọc bao sờ lánh phiếp sờ bô sờ bài bao sờ lánh phiếp ở trà nhiệt nhôm sấy pro complete pơ lõ cứ tiên cứ sal cứ phia và nia lái sông á nụ màu tẹt nê lục ta lên miền đây trong xu đấy lục ta miền bớt trong rồi nhoi từ sma tiên sal đấy đằng giang na đây lục ta
ឲ្យញោមបានព្រោះជីវិតនេះអត់មានរងយើងទេបើជីវិតនេះអត់រងយើងដូចកូនរបស់លោកតាអញ្ចឹងកូនរបស់លោកតាដល់ខែចូលឆ្នាំឡើងនៅកាន់បាយកាន់សម្លៀកបំពាក់កាន់លុយកាក់មកជូនលោកតាជូនលោកយាយតាន់លោកនៅរស់មកដល់ជូនគាត់ឲ្យសុំទោសគាត់ទៅពីព្រោះយើងជាកូនជាចៅរបស់គាត់យើងហ្នឹងឪពុកម្ដាយរបស់យើងមិនដឹងងូតទឹកឲ្យយើងប្រមាណដងទេឪពុកម្ដាយរបស់យើងមិនដឹងបញ្ចុកបាយដល់យើងប្រមាណដងទេមិនដឹងរៀបកន្លែងឲ្យយើងដេកហ្នឹងប្រមាណដងទេអស់លោកសេចក្តីស្រឡាញ់របស់លោកអ្នកម្ដាយចំពោះយើងហ្នឹងខ្លាំងណាស់ដូច្នេះយើងធ្វើអំពើជាមួយគាត់វិសេសមែនតើគឺមេត្តាបិតានៅរស់ញាតិញោមមើលដូចជាលោកយាយលោកតាគុយទាវលោកយាយយ៉មអញ្ចឹងហ៎ញោមយ៉មអញ្ចឹងគាត់ទៅបាត់អញ្ចឹងហើយកូនចៅស្រីប្រុសទៅធ្វើមិនទៅហៅរយណាញាតិញោមស្រីប្រុសទៅហៅរយណាដឹងតែគាត់នៅទីណាកន្លែងណាឥឡូវនេះអត់ដឹងទេអញ្ចឹងនៅពេលដែលគាត់នៅរស់រៀនមានជីវិតនៅឡើយអញ្ចឹងអាហុកណៃបុគ្គលរបស់កូនប្រុសស្រីមានន័យថាជាព្រះអរហន្តរបស់កូនប្រុសស្រីសមគួរនឹងទទួលនៅការគោរពបូជានិងការថែរក្សាអំពីកូនប្រុសស្រីកូនប្រុសស្រីណាដឹងគុណមេត្តាបិតាមិនសាប់សូន្យទេញាតិញោមអត់សាប់សូន្យទេទៅនៅទីណាកន្លែងណាទៅកន្លែងបបាក់អីយ៉ាងម៉េចក៏ដោយគឺរួចអំពីភយន្តរាយគ្រប់បែបយ៉ាងទាំងអស់ពីព្រោះលោកអ្នកប្រាជ្ញលោកសម្ដែងថាមេបុណ្យណាគឺកតញ្ញូនឹងត្មងញាតិញោមមេបុណ្យនឹងគឺកតញ្ញូនឹងត្មងតស៊ូជាមួយម៉ែឪញាតិញោមតស៊ូជាមួយម៉ែឪកុំភ្លេចម៉ែឪឡើយបើទោះជាអស់លោកស្មាទោសជួបនៅការលំបាកយ៉ាងណាក៏ដោយអស់លោកកំបោះបងចោលលោកឪពុកអ្នកម្ដាយពីព្រោះជាព្រះផ្ដល់កំណើតឲ្យយើងប្រសិនបើអត់មានលោកទាំងពីរទេណាញាតិញោមអត់មានយើងទេអត់មានលោកទាំងពីរអត់មានយើងទេដូច្នោះត្រូវបដូរផ្ដាច់ចំពោះលោកត្រូវតស៊ូជាមួយលោកបើតស៊ូជាមួយលោកបើបដូរផ្ដាច់ជាមួយលោកបើធ្វើអំពើល្អជាមួយលោកហើយបានសេចក្តីសុខដ៏ពិតប្រាកដជាក់ជាមិនខានឡើយសូមអនុមោទនាចឹងការសម្ដែងពធនាវរោកាសនេះក៏សន្មតថាបញ្ចប់ទៅតាមកាលវេលាត្រឹមតែប៉ុណ្ណេះឯងអេវ៉ាបបតណាប្រគុណព្រះចារណាគង់លឺកណាដល់កាងកាសតេកំរុងកុំមេត្តាបាបនាំរឿងនេះទេអត់មានចង់អងអោប្រគុណថ្លៃបរិសុទ្ធជាតាយ៉ាងគុតព្រះជាម្ចាស់បានប្រងទេសនាខច្បងច្បាស់តាមពុទ្ធានៃការព្រះទេសនាយ៉ាងចិត្តកណ្ដាលណាយជន់ដែលមានវិជានឹងសាងខាទីលែងរត់មរតណោលទ្ធឧបមាបានភ្លឺជ្រះថ្លា
นี่คืออาณาเทียไปองค์พระกาณาปานครองเจตนาพระปรอยใหญ่ตามพุทธเพียจัดน้อยแพร่กันเลยบานเชียร์กันเลยได้บ่อยมากแยกได้กันทานนายตามทั้งหากพอนาได้ละเชื่อกองกับใจจนได้พลายย้อยเพียนวิบัติเพียรวงเปกดาอัดตังใจมันคือการยังเอางานมาองพระกรุณาเต็มขมายขมายไอ้วังบังจอบเมาสกายทะเลยืนก็ยอมเปล่าใจได้นับมามันตอนนองฉันนั่งใต้ท้องจังตัวอังวอมันเห็นทางหลายมือกระตย้อยองพระกรุณาสมตาภูกาจบปัจจัยใส่ยอมมาพระกรุณาจะออกเลือดลือพระน้อมเลือกลางอกกลมคนแก้วใบพระพุทธพระพอยพระตองพระไลสมบานเตระเยโดยปรารถนาให้นิ่งง่ายขยอมพระกรุณาจังออกเรือสมขมาตุงใครโลเมียนพัดกางกายหรือเมียจ้าจัดเลียนโปรดเกลียดน้ำเป็นทานน้ำโดดเมียนเทียตาตดกระหองพดเพโยคาลิกาโตสาวสดโตมาโตจังนางแมงทอมโยคาลิกา
โยมาตกจังเดินยมวันคุณเตรียมการงานต้นพอการงานใจเป็นไรพูดเงินปนบาลนะที่คือใจจะออกคุณนวลจากดาวเชียวเจอดาวฝนลมประเทศคนเมื่อเราทางนุกรรมเอาใจตาเนี้ยเงินออกเหมือนมาพรกรรมเราคนจับคนจับก่อนไปกินกันได้ไหมจ๊ะก่อนไปกินกันก่อนไปกินจอบจะไกลให้จอบจะไกลจอบจะไกลโอ้ยแล้วจอบจะไกลให้ta có mà lời cha chứ cha cháu cả nơi lần tía đi giờ gì chứ ta mình một thứ 4 trong thứ giáp nhưng mà chị là dọc rồi cái này nè sải gì chậm sải gì nhỉ anh đúc kên còn chẳng mà cái này chậm cái nào này cái đấy bật na luôn này không tăng chặt giờ na một chữ cái chữ làm về ai dụ quạt là cao theo na quạt là cao xây đấy quạt là cao dụ sập là cao bẹt lẹ quạt là cao van là quạt là cao sốc quạt là cao hao tốc sam tiền tốc cầu các gì về ria sao can son tu chụp bát vì anh đi ca on taraya pe vina son tu chete chasa chạ dạ sát thị tận năng liệp hang sao thì phê chăng sốc khang bờ leng giờ đây dụ chụp ban chụp phong keng vụt thị chạ dạ sawa sát tawa san chạ ai dụ chạ chi và sát tế phẹ vẹn tốc tê thục Chẳng canh vô ca có là cam mang ca ta chẳng kê ra giang mà nó ca dễ nào ya cha mà ra sang có ca tăng dễ sa ta sang như nào à cái dễ cái sa ta sang như nào ta tăng bao nhiêu bao lãng mây Giờ kỳ pro quan có thể dễ tăng ca tăng song thì tăng thân năng bao nhiêu bao lãng mà giờ dễ cho ta thân là chia nam đã thế gia quan Thế lòng sa phê lô cam mà dễ sa ta chi quan ta hạ ra hệ có cả mà nói nhang bộ thế nhang Lập hoàn còn là chế ta sa cái ác nam mô